อ้ายแต่แวด โอ๊ย อ้ายแต่แวด เฮ้ย ข่อยละจักกะเดียมลิ้นให้เอิ้นอ้ายนั่น เออ อ้าย ถามแหน่ว่าเป็นหยังอ้ายคือกลายเป็นแบบจั่งซี้ไปได้ล่ะ เอ้า แพน ก็มื้อหนึ่งน่ะ คนเฮาก็ต้องค้นพบเจ้าของอยู่แล้วล่ะ ว่ามื้อหนึ่งเฮาอยากเป็นอิหยัง เฮามักแบบใด แล้วอ้ายเป็นหยังคือค้นพบเจ้าของได้ล่ะ ก็นี่เด้ นี่เด้ ก็ย้อนอ้ายนี่ไปอัพไซส์มา พอเบิ่งของเจ้าของแล้วก็ โอ้ my god อ้ายก็เลยมักเลย ก็มักแบบผู้หญิงเนี่ยทรงเดียวกันแหม อ๋อ ซั้นติ แม่น เล่นหยังอยู่ล่ะนี่อ้าย ก็นี่เด้ สะโบเบ็ดอะ เล่นเฮ็ดหยัง ก็เล่นม่วนๆ นี่ล่ะ แต่ว่าได้เงินพร้อมเด้ บ่ แม่น โอ้ เบิ่ง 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 เบิ่งนี่ มาลุ้นเบิ่งนี่ อันนี้เด้อ เย้ โอ้ เดี๋ยวมื้อนี้เนี่ย อ้ายเนี่ยสิไปเลี้ยงไอติมสาวแพน แล้วก็ซื้อชุดงามๆ ให้ใส่ ดีบ่ จ้า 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 โทรมาหยังจุนพูน เจ้าของอยู่ไสนี่ บ่ต้องมาถามแล้ว เฮาเลิกกันแล้ว เอ้า เจ้าของคือเว้าจั่งซั้น กะเธอเฮ็ดให้เฮาเห็นต่ำตาสองตาแบบนี้ ยังสิโทรมาหาเฮาอีก เรื่องนั้นนั่นบ่ เออ อันนั้นเจ้าของเข้าใจผิดแล้ว เข้าใจผิดเรื่องหยัง นั่นลูกพี่ลูกน้องเขา ลูกพี่ลูกน้องขี้อีหยัง ลูกพี่ลูกน้อง เขาโตมานำกัน เจ้าของน่ะเข้าใจผิดแล้ว มันสิเข้าตำรานี่ พี่น้องท้องติดกันแล้ว บ่ต้องโทรมาหาเฮาอีก ตอนนี้เนี่ย เฮามีผู้สาวใหม่แล้ว นี่เบิ่ง เจ้าของยังจำสิกับเขาบ่ได้เลย เป็นหยังสิเฮ็ดบ่ได้ นี่สิเฮ็ดให้เบิ่งใหม่ นั่นมันสาวแพนไลฟ์สดแม่นบ่นี่ แม่น บ่ต้องโทรมาหาเฮาอีก เจ้าของยังจำสิกับเขาบ่ได้เด้ เฮ้ย เขาบ่ยอมเด้ มึงสิไปไสเนี่ย เอ้า ผมก็ไปหาเฮ็ดงานผมแหล้วเนาะ ที่ว่าอยู่บ้านกินเหล้าซื่อ โอ้ มึงว่ากูอยู่บ้านกินเหล้าซื่อๆ ซั่นบ่ กูบ่ได้อยู่ซื่อๆ เด้อ กูอยู่เลี้ยงไก่ ไก่กูตัวละเป็นแสนเป็นล้านพุ้น ผมบ่ได้ว่าพอล่ะ ตัวอ่อนโต อ้าย ย้อน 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 บักดอก บักดอก ไป ลูกกูแต่ละคน ต้น อิหยังพ่อ มึงว่างบ่ บ่ว่าง ผมรับงานเขียนแบบไว้อยู่ รับงานเขียนแบบ โอ้ย เดี๋ยวก็เขียนแบบ เดี๋ยวก็เล่นโทรศัพท์ เดี๋ยวยามใดมึงสิไปจีบสาวแพนจักเทื่อ โอ้ย พ่อ เอาไว้ก่อนซะ บ่มีอารมณ์ บ่มีอารมณ์ โอ้ย บักศิลปิน พ่อใหญ่ พ่อใหญ่ ฮะ แม่นหยังล่ะ อยู่อยู่บ่เนี่ย แม่นหยังปานเทพ มึงมีหยัง เอา กับเพลงที่เจ้าแต่งให้ข่อยอะ มันยังบ่แล้วเลย ได้แค่ท่อนเดียวนึง ข่อยอยากเป็นนักร้องแล้ว นี่ เครื่องดนตรีก็มีแล้ว โอ้ย มื้อนี้กูบ่มีอารมณ์แต่งดอก บ่มีอารมณ์ นี่เด้ สักกึบสองกึบ รับรองอารมณ์มาเต็มร้อยเลย เออ เจ้าเป็นหยังคือบ่มีอารมณ์พ่อใหญ่ โอ้ย ก็บักลูกตัวดีกูนี่แหละ เป็นหยังอะ มันบ่เคยตามใจพ่อมันจักเทื่อ กูบอกให้มันไปจีบสาวแพน มันก็บ่ว่าง มันก็บ่มีอารมณ์ บ่มีอารมณ์คือเจ้าอะล่ะ อุ้ย เออ อะไรเขา ปานเทพ หยัง หยัง กูปรึกษาเนี่ย ปรึกษาหยังล่ะ เฮ็ดจั่งใดสิได้สาวแพนมาเป็นลูกไพร่ อยากได้สาวแพนมาเป็นลูกไพร่ แม่น บ่ยาก บ่ยาก เจ้าเฮ็ดตามแผนข่อย รับรองสำเร็จ เฮ็ดจั่งใดวะ สาวแพนน่ะ มักไลฟ์สดตอนขายของแม่นบ่ คนเบิ่งก็หลาย ขายของก็ดี อุ้ย แม่น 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 เจ้าอะก็จ้างสาวแพนมาไลฟ์สดขายไก่ตีเจ้าอะดี แม่นแล้ว โอ้ แม่นแล้ว แม่นแล้ว ให้มันไลฟ์สดคู่กันเลยกับสาวแพนกับบักโต้นเนี่ย เออ โลก โลก เฮ็ดจั่งใดมันบ่ว่างอะ เอา กับเจ้าอะเป็นพ่อมัน เจ้าก็บังคับมันติแล้ว โอ้ ต้น อิหยัง กูสิขอใช้สิทธิในฐานะความเป็นพ่อขั้นเด็ดขาด ไปกับกู เอาอิหยังพ่อ ไปไส เออ ไป ข่อยมีงานเขียนแบบอยู่ บ่ต้องเขียน บ่ต้องหยังแล้ว สิไปไส ปานเทพเที่ยว อิหยัง ไป เอา ข่อยรับ งาน ไปเนาะ ข่อยรับงานไว้แล้วเนี่ย บ่ต้องเฮ็ดแล้วงานการมึงนี่น่ะ ไปบ่ได้ มื้อนี้ขายหยังแหน่ล่ะจ้า สาวแพน อุ้ย มีหลายเลยเด้อเอื้อยจ้า บ่ว่าสิเป็นแตงโมเด้อจ้า ของสวนป้าศรี แล้วก็ยังมีเชอร์รี่จ้า ของสวนป้าพร มีแก้วมังกรของสวนป้าฉิม แล้วก็สุดท้ายมีทับทิมของสวนข่อยเอง มันดุเนาะ สาวแพน เป็นตาฮักคักๆ เอื้อย สวัสดีครับ เอื้อยหยัง ก้ามเอิก ก้ามเอิก อ๋อ อ้าย เออ มาแต่ไสนี่ มาแต่บ้านครับ บ่ ครับ อายุจักปีแล้วนี่ 17 ย่าง 18 แล้วครับ โอ้ มีผู้สาวแล้วบ่ บ่มีครับ โสด โอ้ แล้วเคยตำบ่ล่ะนี่ เคยครับ โอ้ แท้บ่ แท้ครับ อยู่บ้านขายตำบักหุ่งครับ ห่านี่ พ่อสิพาข่อยไปไสนี่ กูสิพามึงไปหาสาวแพน เอ้า ไปหยัง เอ้า ก็ไปรีวิวไก่ตีนี่ดิ เออ รีวิวเนี่ยเขาไลฟ์สดกันแล้ว ไก่ตีอะตัวเป็นแสนๆ อยู่ดิ เออ รีวิวไก่ตีแล้วเกี่ยวหยังนำข่อยบัดนี้ อ้าว เอ้า กูอยากให้มึงไปใกล้ชิดกับสาวแพนซะด้วยเนี่ย มึงบ่เข้าใจกูเลยเนาะ เอ้า แต่ว่าข่อยสิรีวิวบ่เป็นเด้ ข่อยบ่ฮู้จักเด้ ไก่อีหยังนี่ โอ้ย กูสิเขียนสคริปต์ให้หรอกนะ โอ้ย บ่แม่นตะคริปต์ สคริปต์ สคริปต์ เออ นั่นละ สาวแพน เอ้า ดอกพ่อมาแหม เอ้า พ่อ สวัสดีจ้า พ่อใหญ่โต้ง เออ สวัสดี สวัสดี มีเวียกอีหยังเนาะ คือได้มาฮอดเฮือนข่อยนี่ เออ คือว่าสิ เขาว่างได้ก่อนเหรอ เอา ก็มาไลฟ์สดขายไก่ตีนี่เด้ คือพ่อใหญ่ว่าจั่งซี้ สิพาบักต้นเนี่ย มาคู่กับสาวแพน ไลฟ์สดขายไก่ตีขายเจ้าเล้าเนี่ย ราคาเป็นแสนพุ้นเนี่ย แม่น เอา มึงมายืนคู่กัน เดี๋ยว จับคู่อีหยัง สิให้มันไลฟ์สดอีหยัง ผู้หญิงกับผู้ชายผู้เป็นพระเอก นางเอกเอ็มวีได้จั่งใดนี่ บ่ได้เด้แบบนี้ อ้าว แล้วอีนางนี่มันเป็นไผนี่ บักนี่ละบ่ เจ้าอยู่ซื่อๆ เดี๋ยวข่อยจัดการเอง บักผมเอิ้นใหญ่ อีหยัง โอ้ย พ่อใหญ่ มันเร่งสูง เร่งสูง ก็ระวังจักหน่อยเนี่ย เจ้าบ่ฮู้อีหยัง สาวแพนกับบักโตนเนี่ย เขาหมั้นหมายกันแล้ว เออ อีหลีติ สาวแพน เดี๋ยว หน้าปานเทพ ขี้เมา ขี้เหล้า ขี้จั๊ว บักโต มึงกล้าขึ้นเสียงกับกูบ่ เดี๋ยว เดี๋ยว ลูกกู ลูกกู เดี๋ยวกูจัดการเอง บ่ได้ ข่อยบ่ยอม มันกล้าเล่าข่อยนี่ มึง โอ้ย บักปานเทพ กูไหวละ เดี๋ยวกูจะจัดการของกูเองหรอกนะ ได้เสี่ยว มึงจัดการเลยเสี่ยว บักดอก แม่นหยัง มึงบ่ฮู้จักหยัง มึงบ่อยากได้เขามาเป็นพี่สะใภ้ซั่นบ่ มาหุงข้าวหุงน้ำให้กิน กูขี้คร้านเฮ็ดให้สูกินแล้ว แต่มันบ่ถูกต้อง หม่องนี่มันออฟฟิศข่อย ออฟฟิศ แม่น ดอก ใจเย็นๆ อันนี้พ่อได้ล่ะ ของสั้น ดอก มึงฟังคนอื่น บ่ฟังว่าพ่อมึงซั่นบ่ พ่อนั่นละบ่ถูกต้องอะ เพราะเจ้าน่ะบักทบ เจ้านั่นละ พ่อเรียก ว่ายังกินเหล้าเมายาแบบนี้มา เขาผัดกัน เขาผัดกัน เฮ้ย แม่นหยังล่ะ ผู้สาวมาแล้วนะ ว้าย จูนพูน โชคอาจเป็นของคุณ ลุ้นกับสโบเบ็ท 359 แอดไลน์ @359SBOBET โชคจงเป็นของคุณ เอาพวกกูแกะ ไลฟ์สดอีหยังเดี๋ยวนี้ แล้วพ่อมาเฮ็ดสร้างความวุ่นวายอีหยังหม่องนี้ หม่องนี้มันเป็นข่อย โอ้ย ว่าได้ไหน บักต้มเอิ้นใหญ่ น้องรับสาวแพนถืออุปกรณ์ไลฟ์สดมาอะไรมา ขายอย่างนั้นนี่ สาวแพนก็มีแตงโม ส้มโอ บักพร้าว ข้าวจ้ะเอื้อย ส้ม แตงโมสวนป้าพิษ แตงโมสวนป้าพิษ ส้มโอสวนป้าไพ ป้าพรนะ สวนป้าพร แล้วก็ บักพร้าวสวน ป้าไพ ป้าไพ เออ แล้วก็ไอ้